캠핑 난방 추천. 추운 날씨에 손이 먼저 얼어붙는 분들 많죠. 이 작은 난방기 생각보다 훨씬 강합니다. 책상 위에 올려두기 딱 좋은 크기인데 전원을 켜는 순간 바로 따뜻한 열이 퍼져요. 다기능 휴대용 난방이라 캠핑, 차박, 사무실, 집 어디든 사용 가능하고 불꽃처럼 보이지만 전기식이라 연기 걱정도 없습니다. 1500W 출력으로 손, 무릎, 발까지 금방 따뜻해지고 연료 소모도 효율적이라 오래 사용 가능해요. 커피 한 잔 옆에 두고 손 녹이기 정말 좋고 겨울 캠핑이나 혼자 있는 공간에서 이 정도면 충분합니다. 작지만 확실하게 따뜻한 난방 필요한 분들은 인포크링크에서 확인해보세요.